ณัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ทุกท่านทุกองค์ ขอถวายความเคารพท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดี มายังอุบาสกอุบาสิกา พุทธบริษัทตังหลายทุกผู้ทุกคน ขอขอบคุณอนุโมทนา เจ้าของสถานีวิทยุกระจายเสียง ในท้องถิ่นท้องที่ ตำบล อำเภอ จังหวัดต่างๆ ในเขตภาคเหนือตอนบน ทุกคลื่นทุกความถี่เน่อ ขอบคุณขอบใจ๋หลายๆ ค่ำคืนวันนี้เป๋นคืนวันจันทร์ คืนวันจันทร์ตี้ 16 เดือนตุลาคม พุทธศักราช 2566 วันนี้เป๋นวันเดือนเกี๋ยง เดือนเกี๋ยงเหนือ เดือนใต้นั่นก็เป๋นเดือน 11 เดือนเกี๋ยง เดือนเกี๋ยงออกมาแล้ว 2 วัน 2 วันก็คือ เดือนเกี๋ยงออก 2 ค่ำ เดือนตางใต้เป๋นเดือน 11 ในภาคจันทรคติ ส่วนตางด้านสุริยคตินั่นเป๋นเดือน 10 เดือนตี้ 10 10 ตุลา 11 พฤศจิกา 12 ธันวา เนาะ ยังแหมบ่กี่เดือนแล้วนี่ ยังแหม 2 เดือนก็จะเสี้ยงปี๋แถมแล้ว เดือนเมืองเฮา เดือนเมืองเฮานี่ เดือนบ่าเดี่ยวนี่เป๋นเดือน เดือนบ่าหยังนี่ เดือนเกี๋ยงเนาะ เดือนเกี๋ยง เดือนเมืองเฮาไปเริ่มต้นใหม่แถมเดือนละ เริ่มต้นเดือนใหม่นะเนี่ย วันนี้เป๋นวันถ้วนสองละ แต่บ่ค่อยจะฮู้กั๋นเนาะ ลองกึ๊ดผ่อดีๆ นะ เดือนเกี๋ยงนี่เป๋นเดือนนึ่งนะ ตางจันทรคติคนเมืองเฮา นับเดือนเกี๋ยงเป๋นเดือนนึ่ง เกี๋ยงแปลว่านึ่ง มาจากภาษาหยังก็บ่ฮู้ ตุ๊ลุงก็บ่ฮู้เนาะ ไปบ่เถิง แล้วก็ยี่ ยี่ก็เป๋นสอง นี่ เดือนยี่นี่เป๋นเดือนสอง เดือนเมืองเฮามันเสี้ยงไปเมื่อเดือน 12 แล้วลูก เดือน 12 เสี้ยงไปในระหว่างก๋างพรรษาน่ะ เดือนเมืองนะ นี่มา บ่าเดี่ยวนี้เดือนเมืองเฮาเป๋นเริ่มต้นเดือนนึ่ง ก็คือเดือนเกี๋ยงเนี่ย นับนึ่ง นับยี่เป๋นสอง ยี่ก็คือสอง หรือว่าอ้าย หน้าตี้จะเป๋นนึ่งกับอ้ายเนาะ อันนี้ยี่เป๋นอ้าย ยี่เป๋นสองนี่ จะได้ว่าเป๋นอ้ายเนาะ เดือนยี่ เดือนยี่นี่เป๋นเดือนสอง กิจกรรมตางพระพุทธศาสนา เดือน 12 เป๋นเดือนตี้สิ้นสุดของเดือนในรอบปี๋ รอบปี๋นึ่งๆ อะ ปี๋ของเดือนนะ นับหนึ่งเดือนเกี๋ยง สองเดือนยี่ นั่นก็สามก็เดือนสาม สี่ก็เดือนสี่ละ ไปจ๋นเถิง 12 ปู๊นน่ะ ก็ได้ 12 เดือน เดือน 12 เดือน 12 เป็ง 12 เป็งนี่เฮาจะฮู้กั๋นอยู่ แต่เป๋นเดือนตี้สิ้นสุดละ เดือน 12 เป็ง มาบ่าเดี่ยวนี้เริ่มต้นใหม่ เริ่มต้นนับเดือนแถมใหม่ นึ่ง ก็คือเกี๋ยง เดือนเกี๋ยง ป้ออุ๊ยแม่อุ๊ยว่าหื้อละอ่อนได้ยินบ่อยๆ เขาจะได้ฮู้จักพื้นเพพื้นฐาน ประวัติ ความเป๋นมาเป๋นไปของคนเมืองเฮา มีวิถีชีวิต มีอะหยังต่ออะหยังเป๋นเอกลักษณ์ของคนเมืองเยอะแยะ แต่ว่าเขาบ่ใค่ภาคภูมิใจ๋เต้าใด บ่ใค่ภาคภูมิใจ๋ตี้เกิดมาเป๋นคนเมียง ไปภูมิใจ๋ปู๊น ต่างประเทศปู๊น ย่ำผ่อเขาใส่จื้อลูกเขาหั้น เอาจื้อเมืองใส่นี่บ่เอา บ่เอา ไปเอาจื้อต่างประเทศมาใส่ แต่ก็กิ๋นกับคนเมืองเขาน่ะ ก็กิ๋นข้าวก็กิ๋นข้าวเหนียวของเขา กิ๋นข้าวเจ้าบ่ปอใค่ลำนี่หรอก ก็กิ๋นต๋ำส้ม แก๋งแค แก๋งแคก็ลำ หั้นเหรอ แก๋งแค แก๋งโฮะ จอผักกาด แก๋งฮังเล น้ำพริกอ่อง อย่างนี้ ก็บ่ฮู้อีก ก็อาจจะมีละอ่อนบางคนตี้หันของกิ๋นเหล่านี้แล้วก็เบือนหน้าหนีไปเลย แม่ ไม่อร่อย สู้กิ๋นของตี้เปิ้นทำในห้างในร้าน ในห้างในร้านบ่ได้ อันนั้นมันอร่อย แต่ก็ยังว่าเน่อ ป้ออุ๊ยแม่อุ๊ย ลองสังเกตผ่อเต๊อะ หมู่ตี้เขาอร่อยกับอาหารในห้างนั่นน่ะ สุขภาพบ่ปอใค่ดีเต้าใด สุขภาพบ่ปอใค่ดีเต้าใด เพราะเปิ้นใส่อะหยังปะล้ำปะเหลือไปฮู้ ทำมาเปื้อหื้อมันถูกปากของคนซื้อ คนผลิตก็ผลิตมา เอานั่นใส่น้อย เอานี่ใส่น้อย เอานั่นใส่น้อยนี่น้อย ถ้าได้ขายนักๆ ก็แสดงว่า เขาชอบแน่ เพราะเขาชอบรสนิยมแบบนี้ รสชาติแบบนี้ ก็เลยผลิตแบบนั้น ออกมาจำหน่าย ขาย นี่เนาะ อย่างมาม่าเนี่ย เฮาลองผ่อเถาะ มันมีกี่รสกี่ชาติ แต่ก่อนนี่มาม่ากับมาม่าอย่างเดียวนะ มาม่าหมูสับเนี่ยเนาะ บ่าเดี่ยวนี้มีหลายสับนะ เกาหลี ญี่ปุ่น จีน ไทย โอ้ สะปะสะเปด ทำไปต๋ามความต้องก๋านของผู้ตี้มีรสนิยมแบบนั้น อร่อย อร่อย ถูกปากถูกใจ๋ เออ เฮาจะหันว่าคนเฒ่าแต่ก่อนเปิ้นอายุยืนน่ะเนาะ ก็ยังสดมาจ๋นเถิงบ่าเดี่ยวนี้ ก็มีอยู่หลายผู้หลายคนตี้มีอายุ 80 90 ตี้เปิ้นต๋ายๆ ไปเนี่ย ตี้เฮาไปร่วมงานศพเปิ้นน่ะ อายุ 80 90 แสดงว่าอยู่ยงคงกระพันมาจ๋นเถิง 80 90 นี่ แล้วหมู่เฮาตังหลายนี่จะเถิงบ่เถิงบ่ฮู้เน่อ เออ แต่ก็ค่อนมานักแก่ละ ล่ำขีดแดงมานักแก่ละ เนาะ แต่ละคน แต่ละคนเนี่ย ตี้ฟังอยู่นี่ 90 เปอร์เซ็นต์เนี่ย ล่ำขีดแดงมาแล้ว ขีดแดงมันอยู่ตี้ 70 ลูก เออ อย่างตุ๊ลุงนี่ก็ล่ำมาหลายขีดแล้วนี่ แม่อุ๊ยป้ออุ๊ยตี้ฟังอยู่บ่าเดี่ยวนี้ก็ล่ำมาหลายขีดแล้วลอ แต่จะใดแหมก็ดี จะไปลืมเน่อ เรื่องอาหารก๋านกิ๋น เออ ทะนุถนอมเอาคนเดียว เออ เอามันอร่อยต๋ามยุคต๋ามสมัยก็อย่างว่านั่นน่ะ ยุคนี้สมัยนี้ สะปะสะเปด บรรเลงเข้าไปในถ้วยในจาน ในหม้อตี้เอาไปปรุงอาหาร อย่างบางคนบอกว่าถ้าบ่ได้ใส่ผงชูรส กิ๋นตึงบ่ได้ตุ๊ลุง มันลืนบ่ลงกำแล้ว เออ แสดงว่าลิ้นปากมันเกยอย่างอั้นมาหื้อแล้วนี่ ก็จ๋ำเป๋นต้องหื้อมันมี แล้วก็ต้องหื้อมันได้กิ๋นจ๋นได้อะ เนาะ ถ้าบ่อั้นก็ เออ มันไม่อร่อย ละอ่อนบางคนบ่กิ๋นโล พืชผักผลไม้เหล่านี้ มีเขามาอู้หื้อฟัง ลูกของผมนี่นะตุ๊ลุง มันตึงบ่กิ๋น เอาไปแก๋งหยังหื้อมันกิ๋น มันใส่ผักขว้างหื้อหมดอะ มันจ๋ำเป๋นกิ๋น มันก็กิ๋นกับน้ำมันนั่นน่ะ เออ ก็ยังแควนอยู่น้อย ตี้ว่ามันยังกิ๋นน้ำต้มผักอยู่ มันเป๋น พืชผักนี่มันเป๋นของธรรมชาติ และตั๋วของคนเฮาก็เกิดมาจากธรรมชาติ แล้วเฮาก็อยู่กับธรรมชาติ อยู่กับธรรมชาติ เนาะ เออ ธรรมชาติกับธรรมชาติมันก็เข้ากั๋นได้กะ แล้วก็อยู่ตวยกั๋นไปได้ แต่ถ้าสิ่งตี้มันแปลกป๋อมธรรมชาติเข้ามาลอ เออ มันก็อยู่กั๋นยากหน้อย เถิงจะอยู่ได้ แต่ก็บ่ค่อยจะสมบูรณ์เต้าใด อย่างอาหารก๋านกิ๋นตี้เฮากิ๋นเข้าไปนี่ แล้วก็เวลาไปโฮงยาเนี่ย หมอจ่ายยามาคนกระสอบกระสอบ เพราะว่าจะหื้อร่างก๋ายของเฮานี่ปรับตั๋วเข้ากับสภาพแวดล้อมหื้อมันได้ เออ แต่ก็อย่างว่านะเนาะ ของมันบ่ใจ้ธรรมชาติ เอาไปเต็กไปเม็กหื้อมัน มันก็ไปบรรเทาส่วนนี้ แต่ก็ไปเบียดเบียนส่วนนู้น เนี่ย บรรเทาส่วนนี้ เบียดเบียนส่วนโน้น ถ้าอย่างธรรมชาติต่อธรรมชาตินี่ ไปบรรเทาส่วนนี้ ไปเสริมเพิ่มส่วนนู้น เนี่ย บรรเทาส่วนนี้ ไปเสริมส่วนนู้น ตี้มันยังขาดตกบกพร่องไป ในธรรมชาติมันเป๋นอย่างอี้ แต่สารเคมีนั่น บรรเทาส่วนนี้ แต่ไปทำลายส่วนนู้น นี่ ก็ว่ากั๋นไป ต๋ามแต่ความเข้าใจ๋เนาะ ค่ำคืนวันนี้เป๋นคืนวันจันทร์ วันตี้ 16 เดือนตุลาเข้ามาได้เกิ่งเดือนละ เดือนตุลาเข้ามาเกิ่งเดือนละ วันนี้แท้จะม่านไปหลายคนพ่องละก้านี่เนาะ มาบมงมาบมงอยู่ก้า บางพ่องบ่เอาละ ตุ๊ลุงบ่ฟังบ่เฟิงอย่างไส้ยาจะหลับละ ผิดใจ๋ ซื้ออย่างนึ่งมาออกอย่างนึ่ง ผิดใจ๋ตุ๊ลุง ม่วนอะ หลับอะ มันนาก็ฟังทำไมด้วยเนาะ ก็ไม่เป๋นไร ฟังไปตวย หลับไปตวย หลับๆ ตื่นๆ เนาะ จะไปหลับ ถ้าเป๋นวิทยุตี้เสียบไฟฟ้านั่น ถ้าจะหลับถอดปลั๊กหื้อนะ อย่าไปเสียบละไว้หั้นเนาะ เสียบละไว้บ่ได้นะ ดีบ่ดีเนี่ยมัน พลังงานไฟฟ้ามันเข้าไปแล้ว มันเข้าไปในเครื่องแล้วมันบ่ได้ออกอะเนาะ มันก็ไปอัดอั้นอยู่ในหั้นน่ะ ดีบ่ดีก็เถิงกับทำหื้อระเบิดได้ สายมันอาจจะช็อตจะไหม้กั๋นก็ว่าได้ จะไปปิดกับสวิตช์อย่างเดียวนะ ปิดสวิตช์ต้องถอดปลั๊กตวย เครื่องตี้ใจ๊ไฟฟ้า ถ้าเครื่องตี้ใจ๊ถ่านนี่ปิดกับสวิตช์บ่ได้ก็ได้ ก็ไม่เป๋นไร แต่ถ้าเสียบไฟฟ้านี่ปิดตวย ถอดปลั๊กตวยเหีย เครื่องใจ๊ทุกอย่างอะ โอ้ย ใจ๊แล้วก็ ถ้าเสร็จภารกิจก็ถอดปลั๊กออกเหีย จะไปเอาขำไว้ มันเดินอยู่ตลอด ถ้าขำไว้หั้นน่ะ โดยเฉพาะอย่างยิ่งเครื่องตี้ใจ๊รีโมทซ้ำฮ้ายอะ มันต้อง เครื่องตี้ใจ๊รีโมทนั่นน่ะ เครื่องภายในมันต้องทำงานตลอดอะ มันพร้อมตี้จะหื้อรีโมทไปกดหามันน่ะ มันก็ต้องเปิดเครื่องทำงานของมันตลอด ทางตี้ดีนี่ ถ้าปิดแล้วก็ต้องดึงปลั๊กออกเหีย ดึงปลั๊กก็ดึงตัดปุ่มมันน่ะ จะไปจักสายมัน ถ้าเป๋นสายต่อใหม่นี่ ถ้าไปจักสายมันนี่ สายมันหลุดจากขั้วตี้ต่อกั๋นหั้น จะมาจ๋นกั๋นหั้นหมดเลย ถ้าจ๋นกั๋นก็ตับเต๊บตับเต๊บเอาเน่อ อันใดมีคุณมาก อันนั้นก็ย่อมจะมีโต้ษมาก ถ้าบ่ฮู้จักใจ๊ แต่ถ้าฮู้จักใจ๊แล้วก็มีคุณกับมีคุณ ถ้าบ่ฮู้จักใจ๊แล้วมีคุณแล้วก็มีโต้ษ เปาะกั๋นไป บ่ว่าอะหยังตังนั้น ถ้าบ่จ้างใจ๊แล้วก็เกิดโต้ษ ติดต๋ามมาพร้อมกับได้รับคุณประโยชน์ อย่างก๋านฟังเตสน์ฟังธรรมนี่ก็เหมือนกั๋นนี่ มีตึงคุณตึงโต้ษนะ ถ้าฟังบ่จ้างก็มีโต้ษตวยอะ ฟังตวย ตำหนิติเตียนไปตวยนี่ เป๋นวจีกรรมมโนกรรม ก็ได้ฮับโต้ษไปตวย อันนี้ก็หมู่เฮาตังหลายก็ต้องกั๋นระมัดระวังกั๋นหน้อย สิ่งใดมีคุณ สิ่งนั้นมีโต้ษติดต๋ามมา สัพเพเหระ เดี๋ยวต๋อนนั้น ต๋อนก่อนรายก๋านบ่าเดี่ยวนี้ ก่อนตี้เปิ้นจะหลับไปนี่ ไปฟังหลับเต๊อะเน่อ ฮับฟังประกาศอนุโมทนาก่อน ประกาศอนุโมทนาบุญตวยกั๋น ได้บุญ ได้บุญ เนื่องจากว่าตางวัดเฮานี่ ในลานวัดของเฮานี่มันบ่เป๋นปูนซีเมนต์ มันก็ ถ้าฝนตกมา มันก็ น้ำก็ไหล เอาขี้ดินขี้ทราย เป๋นฮ่อง เป๋นหลุม เป๋นบ่อ บางตี้ก็บ่าดินกี่พ่อง บ่าหินพ่อง มันโผล่ขึ้นมา โดยสภาพของฟ้าฝนตี้มันตกเซาะไปเซาะไป ทีแรกบ่าหินมันก็จ๋มอยู่ในดินปู้นเนาะ พอฝนตกเซาะนักเข้า น้ำไหลผ่านนักขึ้น บ่าหินตี้อยู่ในดินมันก็โผล่ขึ้นมา แมนขึ้นมาแต่น้อย แต่น้อย แต่น้อย ถ้ามันก้อนใหญ่ก็แมนนักหน้อย เวลารถไปรถมาก็ขลึกตึกตัก ขลึกตึกตัก เขาก็ว่า ตุ๊ลุงยังบ่เทซีเมนต์เหีย ตุ๊ลุงก็ว่า โอ้ ตี้จริงเปิ้นมีผู้มีจิตศรัทธาฮับเป๋นเจ้าภาพ ตุ๊ลุงเทซีเมนต์บ่ ผมจะฮับเป๋นเจ้าภาพหื้อ ตุ๊ลุงก็ว่า โอ้ บ่เทเต๊อะ โยมเหย เพราะจาใด เพราะว่าตุ๊ลุงใค่ฮักษาสภาพผืนแผ่นดินเอาไว้ ยังบ่เทซีเมนต์เตื้อ มันบ่มีความจ๋ำเป๋นเตื้อ ถ้าเทแล้วเนี่ย โอ้ มันจะฮ้อน อากาศบ่ได้ถ่ายเทลงดิน มันฮ้อนเนาะ ก็เลยบ่เท แล้วก็บ่เทก็เป๋นโม่งเป๋นหลุมน่ะ แต่บ่าเดี่ยวนี้ ตะวาวันซืนนี่ทดลองเอาหินคลุกดำๆ นั่นน่ะ หินคลุกอ่อนละเอียดดำน่ะ ตี้เปิ้นเอาไปผสมปูนซีเมนต์ แล้วเอาแป๋งบล็อกอะ เอาแป๋งอิฐบล็อกอะ ลองเอามาเจือหน้าหั้นหน้อย ผ่านไปฝนสองสามห่า มันก็บ่ไหลไปเฮ้ย มันก็ดีอยู่ ฮู้สึกว่ามันแน่นดี เฮาบ่เทปูนซีเมนต์ แต่เอาหินคลุกมาเจือเอา เอาหินคลุกมาใส่ ผ่อแล้วก็งามดีเฮ้ย ดำคือลึ อย่างกับถนน อย่างกับสนามลาดยางนี่ก็นะ เปียงบ่ลื่นเนี่ย เคลียร์ เอาตุ๊เจ้าเขาจ้วยกั๋นเคลียร์ เคลียร์ เคลียร์ วันนี้มีป้อน้อยป้อหนานมาจ้วยเคลียร์ เต้า นักใค่เต๋มวัดอะ วันนั้นเอามาหลายล่ำ หลายด้ำเนาะ ห้าหกด้ำ โอ้ เสี้ยงสตางค์ไปหลายบาท แต่เจ๊านี่เอิ้นไป ใผใค่ฮ้ายใค่ฮอมก็มาฮอมเน่อ อี้นะ ฮอมหินคลุก เอาปูลานวัด แหม มันดูมันงามดี มันแน่นดี กวาดก็ง่าย ใบไม้ตกลงมา ฟ้าฝนตกมันก็บ่ไหล เฮ้ย จะไหลก็เป๋นขี้เป๊อะไหลนิดๆ หน่อยๆ แต่เจ๊านี่ก็มีคนฮ้ายคนฮอมมาจัดนักหอ มีใผปะล้ำปะเหลือ ฮอมมานี่ มีคุณอะไร คุณพรศิริ คุณพรศิริ กันทวงศ์ อันนี้ฮอมมา 300 บาท ถัดมาก็มีใผ ถัดมาก็มี มีนี่อะ มีนางสาว นางรุ่งรัชนี สังคำฟั่น อันนี้ก็ร่วมฮ้ายร่วมฮอมมานี่ 300 บาท โอ้ ได้ไปจะเป๋นคิวเปิ้นเน่อ แล้วก็มี ถัดมาก็มีคุณสัตพจน์ อิสรานุวงศา อันนี้อยู่กรุงเทพฯ ไปหันในไลน์ก็นี่ ก็เลยฮอมมานี่ ฮอมมานี่แถม 200 บาทนะ ถัดมาก็มีใผแถม มีแม่อุ๊ย เพชรา พรหมใจ อันนี้อยู่เมืองพานก้านี่เนาะ อยู่อำเภอพานปู้นนะ พร้อมกับด้วยครอบครัว ร่วมฮอมมาแถม 500 บาทนะ ร่วมทำบุญลาดถนนหินคลุกเจ้า อนุโมทนา ถัดมาก็มีนางพรเพ็ญ สมโน นี่ อันนี้ก็ร่วมฮ้ายร่วมฮอมมา ถ้าจะมาหันว่ามันงามเอ้เนาะ อดบ่ได้ก็ฮอมตวยเปิ้นหื้อหน้อย 300 บาทนะ แล้วก็มี อันนี้ใผ นางกัญญาณี กระแสสัง อันนี้แม่ อันนี้ป้ออุ๊ย ป้ออุ๊ยมา แม่ ป้ออุ๊ยมา แม่ แม่หยังแฮ ลืมจื้อไปแล้ว บ้านสมเข็ด อันนี้ร่วมมาแถม 300 บาท แล้วก็มีใผแถม คน บอกว่าคนกรุงเทพฯ คนกรุงเทพฯ ร่วมฮอมมาตวย อันนี้ใผ แล้วก็มีผู้ไม่ประสงค์ออกนาม อันนี้ร่วมฮอมมานี่ 1,500 บาท อันนี้ก็ตี้เปิ้นฮอม ฮอมเท ฮอม บ่ใจ้เท ฮอมลาดหินคลุก ลานวัด กำนี้นี่ ถ้าเดินไปเดินมานี่ บ่ต้องใส่รองเท้าก็ได้ แน่ นิ่มดี บ่เถิงกับเจ็บ เปิ้นมาไหว้พระธาตุเก้าจอม ก็ได้สะดวกสบาย จะถอดรองเท้าเดินก็ได้ แต่ก่อนนั้นมันมีหินคลุก แต่มันเป๋นหินคลุกเม็ดใหญ่ มันคมพ่อง มันเหลี่ยมพ่อง พอขี้ทรายมันหายไปเหลือก็บ่าหิน ลอยมาลงมาลังนี่ เต้านั้นเดินเท้าบ่ได้นะ เดินเท้าเปล่านี่บ่ได้อะ เจ็บ แล้วก็เอาไปราด เอาไปลาดรอบอุโบสถ รอบอุโบสถนี่ก็อาจจะได้เตรียมรับขบวนกฐิน ตี้เปิ้นจะแห่องค์กฐิน รอบอุโบสถ รอบวิหารเนาะ รอบอุโบสถ บางทีก็มีก๋านบวช ก๋านบวชนาค บวชนาค เดินรอบอุโบสถ ถ้ามันเป๋นหินคลุกใหญ่เม็ดใหญ่มันก็เจ็บตี๋น เพราะเวลาเดินรอบโบสถ์นั้น ส่วนมากเปิ้นจะถอดรองเท้าแฮะ ก็เอ็นดูเปิ้น หย่องย่อหย่องเยาะเนาะ ก็เลยเอาหินคลุกมาเคลียร์เคลียร์ กำนี้ก็จะแน่นแถมหน้อย เดินสบายแถมหน้อย ก็เยียะไปต๋ามมันนะ ญาติโยมตังหลาย ต๋ามยุคต๋ามสมัยเนาะ ต๋ามยุคต๋ามสมัย ก็เสี้ยงไปบ่นักบ่หลา หมื่นป๋ายบ่ดาย หมื่นป๋ายบ่ดาย อันนี้ก็สะดวกสบาย เตรียมเพื่อรองรับญาติโยมตี้จะมาในงานตังหน้านี่ก่ะ งานของเฮาจะมีในก๋างเดือนพฤศจิกานี่ ลุงนี้ไปแหมประมาณเดือนนึ่งอะ ตี้วัดของเฮานี่ จะมีงานเทศน์มหาชาติเวสสันดรชาดกนะ มีงานเทศน์มหาชาติเวสสันดรชาดก ขอร่วมทำบุญซ่อมแซมถนน บ่ใจ้ซ่อมแซมถนนเน่อ แม่อุ๊ย เป๋นเทลานวัด เออ ปูลานวัด ขอร่วมทำบุญปูหินคลุก อี้เต๊อะนะ ปูหินคลุก แม่อุ๊ยแก้ว ก้อนแป้น พร้อมด้วยลูกหลาน นี่อยู่อำเภอแม่อายมันนะ แจ้งมาเดี๋ยวนี้ ได้เลย อุ๊ย สบายมาก เออ ต๋ามสะดวกต๋ามสบาย แม่อุ๊ยแก้วนี่ 80 ป๋ายแล้วนะเนี่ย แม่อุ๊ยแก้ว ก้อนแป้น อำเภอแม่อาย ร่วมมานี่แถม 400 บาท สาธุอนุโมทนา ภารกิจชีวิตราบรื่นเน่อเอ้ยเน่อ จะไปมีอะหยังมาข้องมาปาน สิ่งตี้ชั่วร้ายตังหลาย เนาะ มาเป๋นหยัง ดักๆ ไว้หั้น เย็นๆ ไว้ ฮู้นี้ก่าเฮา ฮู้นี้ก่าเฮา ตี้ว่าจะเทศน์มหาชาติเวสสันดรชาดกนั้น ในเดือนพฤศจิกายนปู้นก่อเน่อ เออ ยังไก๋อยู่ แต่ว่ามันบ่เมินนะ เถิงจะไก๋ๆ นี่นะ เออ เผลอไปเผลอมาแป๊บเดียว โอ้ บ่ตันได้เยียะหยัง บ่หยังดีบ่ดีก็ลืมไปแล้ว เนี่ย แต่เจ๊านี่ก็ โอ้ อิดหิมต๋าย อิดเต๊อะ ภาษาจาวบ้านก็เรียกอิดหิมต๋าย ตางโรงพยาบาล ตางโรงพยาบาลเวียงป่าเป้าก่ะ ส่งไลน์มาถาม ตุ๊ลุงจะเอารถมาคนเดียว ก็ว่าจะหื้อปาฮับ โอ้ ฮับปากเปิ้นว่าวันนั้น หลายวันมาละ ว่าจะเอา จะนิมนต์ตุ๊เจ้าวัดเฮาเนี่ย ไปฮับบิณฑบาตโปรดเมตต๋า ศรัทธาญาติโยมตี้อยู่ในโรงพยาบาล ตังเจ้าหน้าตี้ของโรงพยาบาลพ่อง กับญาติคนไข้พ่อง เปิ้นใส่บาตร ทีแรกเปิ้นจะก๋ำหนดวันพูก พอดีว่าวันพรุ่งนี้ เจ้าหน้าตี้ฝ่ายตี้จัดก๋านกิจนิมนต์นี่ เปิ้นจะได้ไปประชุม ก็เลยขอเลื่อนมาเป๋นวันนี้ แล้วตุ๊ลุงก็ลืมก่ะ เออ บ่ได้บอกตุ๊เจ้าสักต๋น บ่ได้ขอรถไว้สักคันอีกอะ เออ กำนั้นเอาเหียแล้ว พอเปิ้นโทรมาก็ คุลีคุจอนี่ โธ่ หล่นยุบหั้นยับนี่ ประกาศเอิ้นกั๋นมือวะวุ่นวาย ก็ดี ผ่านไปละ ญาติโยมร่วมทำบุญใส่บาตรตี้โรงพยาบาลแต่เจ๊านี่ก็จะนักจะหลายเน่อ ยอดปัจจัยก็ได้หลายบาทอยู่ มีหั้นน่ะ สองถุง บ่ได้นับเตื้อ แล้วก็จะเอาจตุปัจจัยตี้ได้จากก๋านบิณฑบาตแต่เจ๊านี่ จะโอนเข้าไปในบัญชีก๋องทุน ก๋องทุนจ้วยเหลือผู้ยากไร้ในโรงพยาบาล เพราะว่าเฮามีก๋องทุนอยู่หั้นก๋องทุนนึ่ง ก๋องทุนจ้วยเหลือผู้ป่วยยากไร้ อันนี้ก็บ่ได้ฮอมมาหลายวันละ หลายเดือนละ จะเอาส่วนนี้เน่อ ตี้ตุ๊เจ้าเปิ้นไปบิณฑบาตมาได้แต่เจ๊า เปิ้นบ่เอาสักบาทอะ ตุ๊เจ้าสักต๋นอะ ฝ่ายบ่ปอก็เป๋นอาหารก๋านกิ๋น ของกิ๋นของว่าเป๋นของแห้งของนี่ ตุ๊เจ้าเปิ้นก็เอามาพอเป๋นพิธี ใส่บาตรใผบะ ใส่บาตรมันมาเหีย ต๋นละบาตรละบาตร เหลือจากนั้นก็เอามอบหื้อตางโรงพยาบาล เอาไปโผดเมตต๋าผู้ตี้เปิ้นมีความจ๋ำเป๋นจะต้องใจ๊เนาะ อย่างละเอกละอ่อนจะได้กิ๋นนมก้าหยังก้านี่ บางทีตางโรงพยาบาล คนไข้บางคนมาโดยบ่มีก๋านเตรียมเนื้อเตรียมตั๋วมาก่อน เกิดเจ็บเป๋นเย็นอุ่นขึ้นมาก็มาโรงพยาบาลตันที ญาติโกโหติกาก็บ่มีติดต๋ามมา ข้าวป๋าอาหารก็จะบ่มีกิ๋นเนี่ยเนาะ โอ้ ตางโรงพยาบาลก็ต้องรับผิดชอบ ต้องเลี้ยง ต้องดูอยู่ บ่ใจ้ว่าคนไข้มาแล้วก็บ่มีหยังกิ๋นก็ป่อยหื้อหิว ก็บ่เถิงกับขนาดนั้น บ่ใจ้ว่าจะแล้งน้ำใจ๋เถิงขนาดนั้นเนาะ ก็ฮักษาเถิงคนไข้ ฮักษาเถิงญาติ ก็น่าหันอกหันใจ๋ อันนี้ก็ ตะเจ๊านี่ก็นิมนต์ตุ๊เจ้าวัดเฮาเนี่ย ห้ารูปห้าต๋น ไปรับบิณฑบาต ของบิณฑบาตได้มาก็เอามอบหื้อโรงพยาบาลไป เอามาวัดเล็กๆ น้อยๆ พอเป๋นพิธี เอามาก็มาแจกมาจ่ายหื้อละเอกละอ่อนต่อไป อันนี้ก็ ตะวาตี้ผ่านไปนี่ มีกิจกรรมอันนึ่ง กิจกรรมอันนี้ก็เป๋นกิจกรรมธรรมสัญจรของต๋ำบลป่างิ้วบ้านโป่ง ต๋ำบลป่างิ้ว ต๋ำบลบ้านโป่ง ธรรมสัญจรได้จัดขึ้นตี้วัดร่องกู่ โอ้ ตะวานี่จัดเป๋นกิจกรรมพิเศษ จัดระบบก๋านเทศน์ ก๋านเทศนาเป๋นระบบพิเศษเหมือนกั๋น คณะศรัทธาญาติโยม พุทธบริษัท อุบาสกอุบาสิกา ในอำเภอเวียงป่าเป้าของเฮานี่ก็ไปร่วมกั๋นก็หลายวัดหลายวา ซึ่งเป๋นโครงก๋านธรรมสัญจรวันครั้งสุดท้าย ประจ๋ำปี๋ 2566 นี่ ในฤดูพรรษานะ ในฤดูพรรษา ในกิจกรรมธรรมสัญจร ก็ได้รับความร่วมมือจากตึงสองเบื้องเฟื่องฝ่าย ตังภายในและภายนอก ภายในก็มีพระสงฆ์องค์สังฆเจ้า ได้ประสานงานผ่านไปตางท่านอาจ๋ารย์พระมหาสมชาติ ชาตปัญโญ เนี่ย ขอจ้วยประสาน กราบนิมนต์ท่านพระคุณเจ้าผู้มีภูมิฮู้ภูมิธรรม ได้มาโผดเมตต๋าศรัทธาอำเภอเวียงป่าเป้า ตะวานี่ก็ได้รับความเมตต๋าจากพระเดชพระคุณท่านพระคุณเจ้า ท่านพระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ เป๋นเจ้าอาวาสวัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง แล้วก็อีกองค์นึ่งก็คือท่านพระครูสาธิต ธีระปัญโญเนาะ ผู้อำนวยก๋านสถาบัน ผู้อำนวยก๋านสถาบันธรรมาภิวัฒน์อีกอะเนาะ มาเป๋นองค์เทศน์เทศนา แล้วก็มีพระเดชพระคุณท่านพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า แล้วก็มีท่านพระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว ประธานหน่วยอบรมประชาชนประจ๋ำตำบลเวียง แล้วก็มีท่านอาจ๋ารย์พระมหาสมชาติ ชาตปัญโญ อันนี้ก็รักษาก๋าน หรือว่าผู้จ้วยดูแลวัดบรรพตสถิต เป๋นผู้ประสาน แล้วก็เข้าร่วมกิจกรรมก๋านเทศน์เทศนาธรรม ตะวานี่ก็เป๋นก๋านเทศน์เทศนาธรรมแบบรวมหมู่อะเนาะ เออ แบบเป๋นกลุ่มเป๋นกลุ่ม เออ เป๋นกลุ่มเป๋นกลุ่มอะ เป๋นรูปเป๋นต๋นเป๋นต๋นไป สี่ห้าต๋นตวยกั๋น สี่ห้ารูปตวยกั๋น มีต้านพระครูเจ้าคณะอำเภอเวียงป่าเป้าเป๋นประธาน ต้านพระครูเจ้าคณะอำเภอวังเหนือ ต้านพระครู ต้านพระครูสถิต ต้านพระครูสาธิต แล้วก็ต้านมหาสมชาติตึงสองสมชาติ ตะวานี่ปะกั๋น สมชาติตึงสอง มหาตึงสอง ในเครือข่ายของคลื่นสีขาวเพื่อชาวประชานี่ มาแสดงธรรมเทศนาหื้อแก่ศรัทธาญาติโยมตังหลายได้ฟังกั๋น ก็เป๋นตี้น่าภาคภูมิใจ๋ ทุกคนทุกท่านอยู่เต้าแล้ว เออ เต้าจ๋นจบรายก๋าน อันนี้ก็ขอประกาศแตนคณะศรัทธาวัดฮ่องกู่ แตนเจ้าอาวาสวัดฮ่องกู่ ก็คือต้านพระครูปริยัติรัตนโชติ ตะวานี่ก็เป๋นผู้ดำเนิน เปิดจัดสถานตี้ เป๋นเจ้าของสถานตี้เนาะ จัดธรรมสัญจร แล้วก็ตุ๊ลุงดอยก็ไปกล่าวอนุโมทนาปิดรายก๋าน ปิดโครงก๋านธรรมสัญจรเหียตะวานี่ ก็สำเร็จเสร็จสิ้นไปด้วยดี ธรรมสัญจรหมดไปก็ดี แต่ว่าสำหรับกิจกรรมเกี่ยวกับก๋านทำบุญทำทานของหมู่เฮาตังหลายนั้น ก็ยังมีอยู่ต่อเนื่องเนาะ บ่ได้ขาด โดยเฉพาะอย่างยิ่งวันพรุ่งนี้ วันพรุ่งนี้วันตี้ 17 นี่ ปี้น้องญาติโยมตังอำเภอเมืองปาน ตำบลแจ้ซ้อนนะ ตำบลแจ้ซ้อนนี่ก็พรุ่งนี้เน่อ ไปร่วมทำบุญตานสลากภัตประจ๋ำปี๋ เป๋นงานประจ๋ำปี๋ของตี้วัด ตี้วัดศรีดอนมูล แจ้ซ้อน ตำบลแจ้ซ้อน อำเภอเมืองปาน วันพรุ่งนี้เน่อ ปากั๋นไปนักๆ หลายๆ ตุ๊ลุงก็จะไปแอ่วตวย มีต้านอาจ๋ารย์ต้านมหาเสาแก้ว พระครูปริยัติรัตนโชติก็จะไปแอ่ว ไปเยื่อไปผ่อขนบธรรมเนียมประเพณีของเปิ้น ก็จะเอาต้นสลากไปฮอมตวย ต้นสลากไปฮอมตวย เออ วันพรุ่งนี้ปี้น้องแจ้ซ้อนเน่อ ปากั๋นไปจิมกล้วยทอดเน่อ กล้วยทอดม่อนจอมพอ พรุ่งนี้จะไปละ จะเอากล้วยทอดไปขายสักหน่อยก่อน สักเครือเนาะ เออ จะไปร่วมกั๋น ก็ขอเจิญเน่อ ใผจะไปตวยก็ไปได้เน่อ แจ้งความประสงค์มาได้ พรุ่งนี้เน่อ กิ๋นข้าวน้ำข้าวงายแล้วก็ปากั๋นไปตี้วัดศรีดอนมูล แจ้ซ้อน ปี้น้องบ้านใก้หั้นก็ไปร่วมกั๋นนะ เออ ตุ๊ลุงกับต้านมหาจะไปแอ่วผ่อ ไปแอ่วผ่องานประเพณีของเปิ้น จะเหมือนกับบ้านเฮาก่ออีกอะเนาะ อันนี้ก็งานบุญงานกุศลเน่อ แจ้งข่าวหื้อกั๋นได้ฮับทราบ แล้ว เออ มีอะไรอีก เออ เพิ่มเติมมา มีเปิ้นมาจ้วยฮอม จ้วยฮอมลาดหินคลุก นี่ป้อบุญธรรม แม่รัตนา สังคำฟั่น ร่วมฮอมมานี่แถม 300 บาท ใผ อันนี้ แล้วไป คุณโยมป้าแม่สีดา สีดาคนงามนี่ วันพูกจวนไปแจ้ซ้อน บ่ไปวะ จะขายครัวหื้อก่อนอี้ลูก ขาดมาหลายวันละ ไม่เป๋นไร บ่ไปแจ้ซ้อนก็ได้ฮอม ฮอมหยังก่อ อันนี้ฮอมปูหิน ปูหินคลุก อันนี้ก็ฮอมมานี่ 100 บาท ขออนุโมทนาเน่อ พูกนี่ฝากปลาไป ไม่เป๋นไร งานบุญงานกุศลญาติโยมตังหลาย เดี๋ยวตุ๊ลุงจะได้บอกเรื่องราวของก๋านตั้งธรรม เตสน์ธรรมมหาชาติเวสสันดร ความเป๋นมาเป๋นไปเป๋นจาใดอี้นะ เฮาจะหันว่าก๋านเตสน์ธรรมมหาเวสสันดรเนี่ย เปิ้นก็นิยมทำกั๋นทุกตี้ทุกแห่ง บ่ว่าจะเป๋นภาคใดของเมืองไทยนี่ มีก๋านเตสน์มหาชาติเวสสันดรกั๋น แม้กระทั่งประเทศเพื่อนบ้านของเฮาตี้นับถือพระพุทธศาสนานี่ก็ยกเอาธรรมมหาชาติเวสสันดรชาดกนี่ เป๋นธรรมอันยิ่งใหญ่ สมกับกำว่ามหาเวสสันดร เป๋นธรรมตี้ใหญ่อะเนาะ เป๋นธรรมตี้ใหญ่ ถ้าบ่อั้นเปิ้นบ่ฮ้องว่ามหา อันมหาวิบากก็ใหญ่ก่อตุ๊ลุง โอ้ ใหญ่ก่อ มหาวิบากก็ใหญ่ วิบากใหญ่ วิบากหลวงกำแล้วอะ ข้ามภพข้ามชาติ แล้วก็มหามูลนิพพานสูตรเหรอ โอ้ อันนั้นก็ใหญ่เหมือนกั๋นนะ มีหลายมหาลูก แต่มหาเวสสันดรชาดกนี่ อันนี้เป๋นธรรม เป๋นธรรมเกี่ยวเนื่องกับพระพุทธเจ้าสองสมัย สมัยเมื่อเป๋นพระโพธิสัตว์ ต่อมาเถิงสมัยเมื่อบรรลุเป๋นพระอนุตตรสัมมาสัมพุทธเจ้าแล้ว เกี่ยวเนื่องกั๋น ใก้เคียงกั๋น ก็จึงได้เป๋นธรรมมหาชาติเวสสันดรชาดก จัดอยู่ในชาดก อยู่ในประวัติของพระพุทธเจ้า เป๋นจาติสุดท้าย จาติสุดท้าย ก่อนตี้จะมาเป๋นพระพุทธเจ้าของเฮาเนี่ย เปิ้นก็ได้มาเป๋นจาติสุดท้าย 10 จาติสุดท้ายนี่นะ ญาติโยมตังหลาย เปิ้นได้เกิดเป๋นกษัตริย์ แล้วก็ได้บำเพ็ญบารมีมาตลอด โดยเฉพาะอย่างยิ่งจาติทั้ง 10 จาติ ตั้งแต่จาติเตมียะเนาะ จาติเตมียะ จาติมหาชนก นี่ 10 จาติเนี่ย เตมียะ มหาชนก เตจะสุ สุวรรณสาม เนมิราช เตจะสุ เนมะ มหามโหสถ นะ มโหสถ ภูริทัต เตจะสุ มะภู ชนาวิเว จันตะกุมาร วิทูลดัมพะ อ แม่นกะ เออ วิทูรัมภะ ก็ว่า เออ ผิดกะ ครูบาอาจ๋ารย์ วิทูรัมภะนี่ ในพุทธประวัติกะ แล้วก็ เออ มาเถิงจาติเวสสันดร จาติสุดท้าย จะได้ว่าต้องเทศน์พระเวสสันดร เพราะว่าจะได้เล่าเถิงประวัติของพระพุทธเจ้า ตี้เปิ้นได้บำเพ็ญบารมีมาครบถ้วนในจาติสุดท้าย จาติสุดท้ายก็คือจาติของพระเวสสันดรนี่แหละ จาติของพระเวสสันดรนี่ เปิ้นได้พรรณนาเถิงว่า อานิสงส์ก๋านตี้ได้ฟังธรรมมหาชาติเวสสันดร 13 กัณฑ์นั่นนะ อย่างกัณฑ์ตี้นึ่ง กัณฑ์ทศพรนี่นะเนาะ ทศพร ผู้ตี้ได้ปู๋จาและฟังธรรมกัณฑ์นี้ เออ ใผโทรมานี่หา ฮัลโหล ฮัลโหล เออ แม่น มีหยัง มีหยัง ก่ำลังออกอากาศอยู่เนี่ย ฮะ ก่ำลังออกอากาศอยู่ มีหยังก็ว่าทีหลังบ่ ก็ว่าเดี๋ยวนี้ อ๋อ เออ ได้เลย เออ ฟังต่อไปเน่อ เออ เออ สาธุ สาธุ เออ แม่เอ้ย ขันแก้ว กั๋วบ่ได้หอม กั๋วตุ๊ลุงจะตัดขาดวะ อ้าว เอ้ย ขันแก้ว อินใจ จะหอม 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 เออ บ่าหินคุก แถม 500 บาท สาธุ อนุโมทนาเน่อเอ้ยเน่อ ปันหอมปันหายเน่อ ตะวาพะเลิดพะลาด แม่อุ๊ย แม่อุ๊ยขันแก้วกะเนาะ ขันแก้วอี้แต๊กะ ตะวาพะเลิดกะ พะเลิดเต้า อายุยังหนุ่มยังน้อยอยู่นี่ 80 90 บ่ได้แล้ว ป้ออุ๊ยแม่อุ๊ยเฮาเน่อ เฒ่าสะแลแก่สะลาก็ระมัดระวังไว้พ่อง จะเดินจะเหินอะหยังจะไปเอาใจ๋ว่า บางทีเฮาสั่งหื้อเท้ามันยกนะ มันบ่ยกนะ เฮาสั่งหื้อมันถอดรองเท้า เอ้ย มันขยึกขยึกบ่ได้อะ ถอด เอ้ย รองเท้าบ่ออกจากเท้าเฮาสักกำอะเนี่ย แล้วเฮาก็ฟั่งจะก้าวเดินมานี่ ก็นึกว่ารองเท้ามันออกแล้ว ที่ไหนได้ ใจ๋มันไปก่อนตั๋วนะ ต้องระวังหน่อย ดีบ่ดีก็สลบ เต้าล้มโคมหงาย กระดูกพลอยหั้นนะ คนเฒ่าเนี่ย เออ มันบ่เหมือนกับแมงอย่างหมู่นั้นน่ะ เป๋นแมงอย่างต่างๆ นี่ กระดูกหนัง ยิ่งเฒ่ายิ่งแก่ยิ่งเหนียว คนเฮานี่ยิ่งเฒ่ายิ่งแก่ หนังก็เปื่อย กระดูกก็พลอย เออ ซื่อซ่าซึกซัก ไปหื้อละอ่อนเขาได้ซ้ำ ละอ่อนก็เหมือนกั๋นนะ หันคนเฒ่า เปิ้นเต้าล้มโคมหงาย จะไปซ้ำเปิ้น หั้นนะ บอกแล้วบ่ฟังนี่นะ ใผมันใค่ได้ยินพ่องกำกำนี้ ก็ระมัดระวังกั๋นตั๋วกั๋นเอาเอง อันนี้ก็ขออนุโมทนาเน่อ แม่อุ๊ยป้ออุ๊ยตังหลาย ว่าใดป้าบัวลา